ސުވަރުގެއީ ވާ ތަނެއްކަން އެކަމާމެދު އިންކާރު ކުރާނީ ޝައްކެއް ނެތް ގޮތުގަ ލާދީނީ މީހަކު. ޝައްކެއް ނެތް ލާދީނީ މީހެއް ނޫން އެހެން އެއްވެސް މީހަކު ސުވަރުގެޔަށް އަދި ނަރަކަޔަށް އިންކާރެއް ނުކުރާނެ. ތިމަންނަ ދާކަށް ބޭނުމެއް ނުވާނެ، އެހެނެއް ނުބުނާނެ. ސަމާވީ ހުރިހާ ދީނެއްގާވެސް އައިސްފައިވާ ބޮޑުވެގެންވާ ޙަޤީޤަތެއް ސުވަރުގެޔަކީ. އެޔަށް އިންކާރު ކުރާނީ ކިހިނަކުންތޯ؟ އަޅުގަނޑުމެން އެޔަށް އިންކާރު ކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މުރުތައްދު ވެދާނެ. މިހެންކަމުން އަޅުގަނޑުމެން އެފަދަ ބަސްތަކާ، އެފަދަ ޢަމަލުތަކުން ރައްކާތެރިވާންވީ. އިންތިހާޔަށް އަޅުގަނޑުމެންނަށް އެފަދަ ކަންތައްތައް ކުރިމަތިވެދާނެ ކަމަށްޓަކާ. އާދެ، ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުންނޭ، ސުވަރުގެ އަރާމުން ފުރިގެންވާ ތަނެއް، ލައްޒަތުން ފުރިގެންވާ ތަނެއް. ﷲ ޢައްޒަ ވަޖައްލަ ޤުދުސީ ޙަދީޘެއްގަ ވަޙީ ކުރައްވަނީ، أعددت لعبادي الصالحين، ތިމަން ﷲގެ ޞާލިޙު އަޅުންނަށް ތައްޔާރު ކުރެއްވީމޭ، ما لا عين رأت، ދުވަހަކުވެސް ލޮލަކުން ނުދެކޭ، ولا أذن سمعت، އަދި ދުވަހަކުވެސް ކަންފަތަކުން އަޑުވެސް ނާހާ، ولا خطر على قلب بشر، އަދި ދުވަހަކުވެސް އިންސާނެއްގެ ހިތަށްވެސް އަރާފާ ނުވާ ފަދަ ނިޢުމަތްތަކެއް ތައްޔާރުކޮށްދެއްވީމޭ. فاقرءوا إن شئتم. ފަހެ ކަލޭމެން ބޭނުން ކަމަށް ވާނަމަ ކަލޭމެން މިހެން ކިޔާށޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންގަވަނީ، فلا تعلم نفس ما أخفي لهم من قرة أعين. ފަހެ އެއްވެސް ނަފްސަކަށް ނޭނގޭނެ، އެ ނަފްސެއްގެ ލޮލަށް ފިނިކަންދެނިވި ކިތައް ކިތައް ކޮންކޮން ނިޢުމަތެއް ކަމެއް ﷲ ތަޢާލާ ފޮރުއްވާފާ ވަނީ، ރައްކާކޮށްދެއްވާފާ ވަނީ ޤިޔާމަތުގެ މައިދާނުގަ ދެއްވުމަށް. جزاء بما كانوا يعملون. އެބައިމީހުން ކޮށްއުޅުނު ކަންތައްތަކުގެ ޖަޒާއެއްގެ ގޮތުންނޭ. އެބައިމީހުން ދުނިޔެމަތީގަ ވަރުބަލިވެގެން ޞާލިޙު ހެޔޮ ޢަމަލުތައް ކުރުމުގެ ޖަޒާއެއްގެ ގޮތުންނޭ. ما شاء الله، الله أكبر. އެފަދަ މަތިވެރިވެގެންވާ ނިޢުމަތެއް އަޅުގަނޑުމެންނަށް ލިބިއްޖެ ކަމަށް ވާނަމަ، ދުނިޔެމަތީގަ މި އުޅުނުހާ ދަތިކަމެއް ހަނދާނުން ނެތިގެން އެދިޔައީ. އެއްފަހަރުން ހަނދާނުން ފިލައިގެން އެދިޔައީ ހުރިހާ ކަމެއް. އޭގެ ބޭނުންތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އެ ސުވަރުގޭގެ މަތިވެރި ކާމިޔާބު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަންވީ ނޫންތޯ؟ ކޮބާތޯ ހުރަހަކީ؟ ލާދީނީ މީހުން ދައްކާ ވާހަކަތޯ؟ އެމީހުން ކުރާ ކަންތައްތޯ؟ ޝައިޠާނާގެ މަކަރުވެރި ރޭވުންތޯ؟ ޝައިޠާނާގެ ދަންތުރާގަ އަޅުގަނޑުމެން ޖެހެނީތޯ؟ އަޅުގަނޑުމެން އެކަންކަން ކުރުމުގެ މަގުގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ އެންމެ ބޮޑު ހުރަހަކީ ޝައިޠާނާގެ މަކަރުވެރި ރޭވުން. ޝައިޠާނާގެ ދަންތުރާގަ އަޅުގަނޑުމެން ޖެހެނީ. ޝައިޠާނާގެ މަކަރުވެރި ދަލުގަ އަޅުގަނޑުމެން ޖެހެނީ. ހަމަ ދަލުގަ ޖެހޭއިރު އެކަލޭގެ ދާ ހިއްލާ ނަގާ ޝިކާރަ ކޮށްލައިގެން އޭނަ ބޭނުން ގޮތަކަށް ހަދަނީ. އަޅުގަނޑުމެން މިތިބީ އޭނަ ބޭނުން ހެދިހާ ގޮތަކަށް ހެދިގެން ދާން. ކީއް ކުރާ ބައެއްތޯ އަޅުގަނޑުމެންނަކީ؟ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ބުއްދި ދެއްވާފައޭ، ސިކުނޑި ދެއްވާފައޭ، ހެޔޮނުބައި ވަކިކޮށްދެނިވި ކަންތައްތައް އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފައޭ. ދެން ކޮބާތޯ ހުރަހަކީ؟ ހެޔޮ ޢަމަލުތައް ކުރައްވަބާ. ހެޔޮ ޢަމަލުން ތިމާގެ ނަފްސު ޒީނަތްތެރި ކުރައްވަބާ. އޭރުން އިންޝާﷲ އެ މަތިވެރިވެގެންވާ ސުވަރުގެ އެބަ އިންތިޒާރު ކުރޭ. އަންނާށޭ، އަންނާށޭ އެބަ ގޮވައޭ. އަޅުގަނޑުމެން ހިނގާ ދަމާ. ހިނގާ ދަމާ. އިންޝާﷲ އަޅުގަނޑުމެންނަށް އެ ތަން ލިބޭނެ. ލިބޭނެ އިންޝާﷲ. وسيق الذين كفروا، وسيق الذين اتقوا ربهم. އެބައިމީހުންގެ ރައްބަށް ތަޤްވާވެރިވެ، ބިރުވެތިވެއްޖެ މީހުން ގެންދެވޭ ހުއްޓޭ. إلى الجنة زمرا، ބައިބަޔަށް ސުވަރުގޭގެ ކައިރިއަށް ގެންދެވޭ ހުއްޓޭ. حتى إذا جاءوها وفتحت أبوابها. އެބައިމީހުންގެ ތަނުގެ ކައިރިއަށް އަންނަ ހިނދުގަ އެތަނުގެ ދޮރުކޮޅުތައް ހުޅުވިދާ ހުއްޓޭ. وقال لهم خزنتها. އަދި އެތަން ބަލަހައްޓަވަން ތިއްބަވާ ޚާޒިނުން ވިދާޅުވާނެތޭ، މަލާއިކަ ބޭކަލުން ވިދާޅުވާނެތޭ، سلام عليكم، ކަލޭމެންގެ މައްޗަށް އަމާންކަން ހުއްޓޭ، ސަލާމް ހުއްޓޭ ކަލޭމެންގެ މައްޗަށް. طبتم، ކަލޭމެން ހެޔޮ ޢަމަލު ކޮށްފައިވީމުއޭ، فادخلوها خالدين. ފަހެ ކަލޭމެން މިތަނަށް ވަންނާށޭ، އަބަދަށް ދެމިތިބެނިވި ޙާލުގަ، މި ރިޔަ ސުވަރުގެ، މި ސުވަރުގެ އަވަހަށް ވަންނާށޭ، މި ސުވަރުގޭގެ ދޮރުކޮޅުތަކުން ވަންނާށޭ. އަބަދަށްޓަކާ މި ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްތައް ކަލޭމެންނަށް ލިބޭނެ، ވަންނާށޭ އަވަހަށް. ކީއްކުރަންތޯ ފަސްޖެހެނީ؟ މި ދުނިޔޭގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަންތައްތަކެއްގެ ސަބަބުން އެ ސުވަރުގެއަށް ވަނުމަށް ބޮޑުވެގެންވާ ހުރަހެއް އެޅިދޭ. وقالوا الحمد لله الذي صدقنا وعده. ދެން އެހާރުން އެއުރެން ބުނާނެތޭ، އެ އިލާހުގެ ވަޢުދުފުޅު، އެ އިލާހުގެ ވަޢުދުފުޅު ތެދުކުރެއްވި ﷲ ތަޢާލާއަށް ޙަމްދު ހުއްޓޭ. وأورثنا الأرض. އަދި އެ އިލާހު ވަނީ އަޅަމެންނަށް ބިން ވާރުތަކޮށްދެއްވާފައި. نتبوأ من الجنة حيث نشاء. އަޅަމެން ބޭނުން ތަނަކުން ސުވަރުގެން އަޅަމެން ޖާގަ ހޯދަން ވިއްޔޭ. فنعم أجر العاملين. ބުރަކޮށް މަސައްކަތް ކުރާ މީހުންނަށް، ހެޔޮ ޢަމަލުތައް ކުރާ މީހުންގެ އެ ކަންތައްތަކުގެ މޮޅުކަމާއި، އެމީހުންނަށް ލިބޭ ހެޔޮ ޘަވާބާ، ހެޔޮ ލައްޒަތާ، އަރާމުގެ މޮޅުކަމާއި، ﷲ ތަޢާލާ އަންގަވަނީ. ބޮޑުވެގެންވާ ޙަޤީޤަތެއް، ތެދުފުޅެއް. އެ މަތިވެރި ޘަވާބަށްވުރެ ވަކި މަތިވެރިކަން ބޮޑު ނިޢުމަތެއް ދެދުނިޔޭގެވެސް އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. އާދެ، އެއީ ޘަވާބުގެ ގޮވަތި، އަރާމުގެ ގޮވަތި، ލައްޒަތުގެ ގޮވަތި. އެ ގޮވަތީގެ މަތިން އަޅުގަނޑުމެން ފަޅި ސުކުންތަކަށްވެސް ހަނދާން ނައްތާލައިގެން ނުވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، آتي باب الجنة، ތިމަން ކަލޭގެފާނު ސުވަރުގޭގެ ދޮރުކޮޅުގެ ކާރިއަށް ވަޑާގަންނަވާ ހުށީމޭ. فأستفتح، ތިމަން ކަލޭގެފާނު އެ ދޮރުކޮޅު ހުޅުވާ ދެއްވުމަށް އެދިވަޑާގަންނަވާ ހުށީމޭ. فيقول الخازن، އެހިނދުގަ އެތަން ބަލަހައްޓަވަން ތިއްބަވާ ޚާޒިނު ވިދާޅުވާނެތޭ، ކާކުހޭ؟ من أنت، ތީ ކާކުހޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވިދާޅުވާނެތޭ، محمد، މުޙައްމަދޭ މީ. އެހިނދުގަ އެބޭކަލަކު ވިދާޅުވެދާނެތޭ، بك أمرت ألا أفتح لأحد قبلك. ކަލޭގެފާނަށޭ އެންމެ ފުރަތަމަ ވެސް މި ދޮރުކޮޅު ހުޅުވުމަށް އިޒުނަ ދެއްވިގެން ވަނީ، އަމުރުވެވިގެން ވަނީ، ހަމައެކަނި ކަލޭގެފާނަށްޓަކޭ ފުރަތަމަ ވެސް. ކަލޭގެފާނުގެ ކުރިން އެކަކުވެސް މިތަނަށް ވެއްދެވުމަށް، މި ދޮރުކޮޅު ހުޅުވުމަށް ތިމަންނާޔަށް އިޒުނަ ދެއްވިގެނެއް ނުވޭ، އަމުރު ވެވިގެނެއް ނުވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، آتي باب الجنة، أتاني جبريل عليه السلام، ޖިބްރީލް ޢަލައިހިއްސަލާމް ތިމަން ކަލޭގެފާނުގެ އަރިހަށް ވަޑާގެންނެވި. فأراني باب الجنة، ދެންފަހެ އެކަލޭގެފާނު ތިމަން ކަލޭގެފާނަށް ސުވަރުގޭގެ ދޮރުކޮޅު ދެއްކެވިއޭ. الذي تدخل منه أمتي، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން އެ ދޮރުކޮޅުން ވަންނާނެ ދޮރުކޮޅު ދެއްކެވިއޭ. ދެންފަހެ، فقال أبو بكر، އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިއޭ، يا رسول الله، އޭ ﷲގެ ރަސޫލޭ، وددت أني كنت معك حتى أنظر إليه. ތިމަން ކަލޭގެފާނު ލޯބި ކުރެއްވީމޭ، ކަލޭގެފާނުގެ އަރިހުގަ ވުމަށް، ތިމަން ކަލޭގެފާނު ވެސް އެ ދޮރުކޮޅު ބަލާލެއްވުމަށް ތިމަން ކަލޭގެފާނު އެދި އެދި ހުރީމޭ. އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ބަޝާރަތު ދެއްވަނީ، أما إنك يا أبا بكر، އޭ އަބޫބަކްރޭ، އޭ އަބޫބަކްރޭ ދަންނާށޭ، ހަމަ ކަށަވަރުން ކަލޭގެފާނަކީ أول من يدخل الجنة من أمتي. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން ކުރެ އެންމެ ފުރަތަމަ ސުވަރުގެ ވަދެވަޑާގަންނަވާނެ ކަލޭގެފާނަކީ ތިއްޔޭ. އަބޫބަކްރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު އުފާފުޅެއް ނުވާނެތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަބޫބަކްރު ޞިއްދީޤަށް އެ ޙަދީޘް ކުރައްވަނީ، ކަލޭގެފާނަކީ މި އުއްމަތުގެ މީހުންގެ ތެރެއިން އެންމެ ފުރަތަމަވެސް ސުވަރުގެ ވެދެވަޑާގަންނަވާނެ ކަލޭގެފާނޭ ތީ. ކިހާ ބޮޑު އުފަލެއް، ކިހާ ބޮޑު ލައްޒަތެއް، ކިހާ ބޮޑު އަރާމެއް ލިބިގެން އެދިޔައީ. އެކަމަކު އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ ލައްޒަތެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އުފަލެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އަރާމެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ ދުނިޔޭގެ ފަނާވެދަނިވި ލައްޒަތްތަކާ އަރާމުތައް، ކުދި ކުދި ލައްޒަތްތަކެއް އިނގޭތޯ. ފަނާވެދަނިވި މަދު މަދު ކުދި ކުދި ފަނޑު ފަނޑު ލައްޒަތްތަކެއް އަރާމުތަކެއް މި ދުނިޔޭގެ ޙަޔާތުގަ ލިބެނީ. އެންމެ އުފަލެއް ލިބިއްޖެއްޔާ ދެ ހިތާމަ ލިބޭ، ފަސް ހިތާމަ ލިބޭ، ކުޑަ ކުޑަ އުފަލެއް. ކޮން ކަމެއްތޯ މިއީ؟ ކޮން ޙަޔާތެއްތޯ މިއީ؟ އެހެންވެ ޝާއިރު ވިދާޅުވަނީ، ޙަޔާތުގެ ފިކުރު ނެތްތަނެކޭ، މަރެއްގެ ޚިޔާލު ނެތްތަނެކޭ، ގަޔާވެވިގެން ތިބޭ މަތިވެރި ޙަޔާތެއްވާ އެއީ ތަނެކޭ. ވާހް އެއީ ތަނެއް. ވާހް އެއީ ތަނެއް. މާޝާ ﷲ ތަޢާލާ. ވަރަށް މަތިވެރި ހެޔޮ ޘަވާބުގެ ވެރި ތަނެއް. 70,000 މީހުން، 70,000 މީހުން އެއްފަހަރާ އެއްގޭޓަކުން ދިމާކުރައްވާނެ. ސަފަކަށް ތިއްބަވާގެން، ވަރަށް އަރާމުގަ ތިއްބަވާގެން، ވަރަށް އުފާވެރިކަންމަތީގަ 14 ވިލޭރޭގެ ހަނދު ފަދައިން އެ ސޫރާގަ ސުވަރުގޭގެ ދޮރުކޮޅުން އެތެރެޔަށް ވަންނާނެ. މީހެއްގެ ފަހަތު މީހެއް ނޫން. އެންމެން އެކީ އެއް ސަފަކަށް އެތުރިލާގެން ތިބެ އެއްފަހަރާ ވަންނަންވީ، މާޝާ ﷲ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أول زمرة تلج الجنة. ސުވަރުގެ ވަންނާނެ އެންމެ ފުރަތަމަ ޖަމާޢަތުގެ މީހުންނީ. صورتهم، އެ މީހުންގެ ސޫރަ ވާހުށީ، على صورة القمر ليلة البدر. 14 ވިލޭރޭގެ ހަނދެއް ފަދައިންނޭ ވާހުށީ. 14 ވިލޭރޭގެ ހަނދުގެ ސޫރާގެ ވާހުށީ. لا يبصقون فيها. އެމީހުން އެތަނުގަ އަނގައިގެ ރަހަ ނުބައިވެގެން ކުޅުޖަހާކަށް ނުޖެހޭނެ. އެކަމަކު އަޅުގަނޑުމެން އިރުކޮޅަކު ވާހަކަ ނުދައްކާ ހުރެއްޖެއްޔާ، އިރުކޮޅަކު ނުކާ ނުބޮއެ ހުރެއްޖެއްޔާ، އަނގައިގެ ރަހަ ނުބައިވެގެން ދެން ހީވާނެ އެހެން ކަމެއްހެން. ޗުއިންގަމެއް ކާލަން ބޭނުން ވެދާނެ، މިންޓެއް ހަފާލަން ބޭނުން ވެދާނެ، ނުވަތަ ކުޅި ޖަހާލަން ބޭނުން ވެދާނެ، ދަތް އުނގުޅާލަން ބޭނުން ވެދާނެ. އެކަމަކު އެ ސުވަރުގޭގަ ކިތަންމެ އިރެއް ވަންދެން ހުއްޓަސްވެސް އަނގައިގެ ރަހައެއް ނުބައެއް ނުވޭ. ކުޅު ޖަހާކަށް ނުޖެހޭ. ولا يمتخطون، އަދި އަރިދަފުސް ރޯގާ ޖެހިގެން އަރިދަފުސް ފޮޅާކަށް ނުޖެހޭނެ އެތާކު. ހަމަ އިރުކޮޅަކުން ހިރަފުސް ބޯވެ، ވާރޭ ވެހުން ހަމަ މަދުވާ އިރަށް އަޅުގަނޑުމެން ހަމަ އަރިދަފުސް ރޯގާ ޖެހިގެން ހީވަނީ އެހެން ކަމެއްހެން. އަރިދަފުސް ރޯގާ ނުޖެހޭ މީހަކު ނޫޅޭނެ ކަންނޭނގެ. އަބަދުވެސް ކޮންމެސް އެކަކަށް އަރިދަފުސް ރޯގާ ޖެހިގެން އުޅޭ ކަންނޭނގެ. ކިހާ ވަރުގަދަ ކަމެއް މީ؟ މީ މި ދުނިޔޭގެ ޙަޔާތުގަ ލިބޭ އުފާ. އެހެންވީމާ، އެކަންކަމަށް ވެސް ކެތްކުރަންވީ އަޅުގަނޑުމެން. އެ ތަން، އެ ސުވަރުގެ، އެ ޘަވާބުގެ ދާރު، އެ ޘަވާބުގެ ގޮވަތި، އެއީ އަރިދަފުސް ޖެހޭނެ ތަނެއް ނޫން. އަރިދަފުސް އުޅާކަށް ނުޖެހޭނެ އެތާކު. ފާޚާނާ ކުރާކަށް ނުޖެހޭނެ. ولا يتغوطون. އެތާނގަ ފާޚާނާ ކުރާކަށް ނުޖެހޭނެ. އެތާ ނުހުންނާނެ ފާޚާނާ ހޮޅިތަކެއް ވަޅުލާފަކާވެސް. އެތާކު ނުހުންނާނެ ފާޚާނާ ތަށިތަކެއް ބަހައްޓާފަކާވެސް. ފާޚާނާއެއް އަމުދުން ނުހުންނާނެ. ޑަސްބިނެއް ނުހުންނާނެ. އެކަހަލަ އެއްވެސް ކަމުނުދާ އެއްޗެއް ނުހުންނާނެ. ނަޖިސް ބޭރުކުރާ ތަނެއް ނުހުންނާނެތާ. ނަޖިހަކީ އެއީ އެތާނގަ ހުންނާނެ އެއްޗެއް ނޫންވިއްޔަ. އެތަނަށް ވަންނަ އަހްލުވެރީންގެ ހަށިގަނޑު ތެރޭގަސް ނަޖިހެއް ނުހުންނާނެ ވިއްޔަ. ދެން އެތާނގަ ކީކުރާ ޖަންކްޝަންތަކެއް؟ އެތާނގަ ކީކުރާ ޖަންކްޝަން ހޮޅިތަކެއް؟ ކީކުރާ؟